안녕하세요. 저는 하트사이렌 팀의 발표를 맡은 홍서희입니다. 지금부터 저희 조의 프로젝트 심음 데이터를 활용한 S1, S2 디텍션을 주제로 발표를 시작하겠습니다. 발표 순서는 다음과 같습니다. 시간 관계상 설명은 생략하겠습니다. 팀원은 다음과 같습니다. 프로젝트 개요입니다. 저희 팀의 목표는 심음 데이터를 활용한 S1, S2 디텍션입니다. 의료 데이터이다 보니 용어 자체가 생소하실 수 있는데요. 일단 심음이란 다음과 같은 소리를 의미합니다. 네, 이렇게 두근두근 하는 심장 소리를 심음이라고 하는데요. 심음은 심장의 건강 상태에 따라 다른 양상을 보여줍니다. 왼쪽 사진을 통해서 설명드리겠습니다. 왼쪽 사진은 A부터 F까지 총 6개의 그래프로 이루어져 있는데요. 각 그래프는 심음의 형태를 나타냅니다. 그리고 여기 퍼스트 수직선은 제1심음, 세컨드 수직선은 제2심음을 의미합니다. 제1심음과 제2심음은 심장 내 판막이 닫히면서 발생하는 소리로 혈액이 심장 내 특정 위치에 도달하면 발생하는 소리입니다. 여기서 A 그래프의 경우 정상 심음을 의미하며 나머지 B부터 F까지는 심장 질환이 있는 경우 심음의 형태를 나타냅니다. 이렇게 심장에 질병이 있는 경우 심음이 정상 소리와 다른 형태로 나타나고 이를 통해서 심장 질환 여부를 진단할 수 있습니다. 특히 심음 중 제1심음과 제2심음의 위치를 디텍션하면 그 사이 심음의 형태를 파악해서 심장 기능의 이상 여부를 판단할 수 있습니다. 따라서 저희 조에서는 제1심음과 제2심음을 디텍션하는 모델을 제작해서 환자의 심장 질환을 감지하는 보조도구로서 활용될 수 있게 하고자 합니다. 이러한 모델을 제작하기 위해 저희 조에서 사용한 데이터셋은 셀솔 디지스코프 포노칼 다이어그램이라는 데이터셋입니다. 이 데이터셋은 2014년과 2015년 브라질에서 수집된 심음 데이터로 구성되어 있습니다. 심음의 경우 한 위치에서만 측정하는 게 아니라 왼쪽 사진처럼 흉부의 다양한 위치에서 측정을 해서 심장의 구조와 기능을 보다 정확하게 측정할 수 있습니다. 그래서 이 데이터셋에서는 1,568명의 피험자들을 대상으로 주요 청진 위치 4곳에서 데이터를 수집하였고 그 결과 총 3,163개의 심음 샘플을 수집하였습니다. 그리고 각 샘플에 대해서 심장 전문의가 어노테이션을 수행하였습니다. 저희는 이 데이터셋에서 WAV 파일과 TSV 파일을 사용하였는데요. WAV 파일은 심장 소리 오디오이고 TSV 파일은 해당 오디오 데이터에 대한 어노테이션 파일입니다. 그러면 TSV 파일의 어노테이션 형태를 좀 더 자세하게 설명드리겠습니다. TSV 파일은 동일한 파일명을 가진 WAV 소리 데이터에 대해서 0에서 4의 카테고리로 어노테이션한 데이터입니다. TSV 파일은 왼쪽 표와 같은 형태를 갖고 있는데요. 시작 시간부터 종료 시간까지 그 시간대에서 해당 소리가 어떤 소리인지에 대해서 0에서 4까지의 값으로 어노테이션 하였습니다. 이 중 어노테이션이 1과 3인 경우가 저희가 디텍션해야 하는 제1심음과 제2심음을 의미하고 어노테이션이 0인 경우는 어노테이션 되지 않은 경우를 의미합니다. 네, 저희들의 프로젝트 전체 과정입니다. 다음과 같이 진행하였고 이제 각 과정의 구체적인 내용들을 설명드리겠습니다. 먼저 데이터 전처리 파트입니다. 전처리 파트에서는 우선 데이터에 대해서 EDA를 수행하였습니다. 제일 먼저 WAV 파일 형태인 소리 데이터를 확인해 보았습니다. 소리 데이터의 경우 컴퓨터에서 사용되기 위해서 디지털 형태로 저장되게 되는데요. 따라서 연속적인 값이 아니라 컴퓨터가 연산 가능한 이산 데이터 형태로 저장됩니다. 이때 소리 데이터를 1초당 몇 개의 이상 값으로 저장하느냐가 바로 샘플레이트의 개념입니다. 따라서 샘플레이트의 값이 클수록 1초당 더 많은 값을 저장하게 되고 소리를 더 자세하게 설명하게 됩니다. 그리고 WAV 데이터들의 재생시간 분포를 확인해 보았는데요. 재생시간이 가장 짧은 경우는 2.14초, 가장 긴 경우는 64.5초이며 표준 편차는 7.14초로 데이터 간 길이 편차가 심한 편이었습니다. 또한 데이터를 직접 들으면서 확인해 보니 다음과 같이 데이터에 잡음이 다수 존재하는 경우를 확인할 수 있었습니다. 네, 이런 식으로 심장 소리와 함께 사람들이 말하는 소리도 측정하면서 같이 수집이 된 것을 확인할 수 있었습니다. 네, 이제 TSV 파일을 통해서 구간별 어노테이션 비율을 확인하였는데요.
전체 데이터에서 어노테이션이 0인 경우, 즉 어노테이션 되지 않은 경우가 전체 데이터 길이의 47%를 차지하는 것을 확인할 수 있었습니다. 저희 조는 이러한 EDA 결과에 따라 필수적으로 수행해야 할 전처리 과정을 다음과 같이 정하였습니다. 첫 번째로 소리 데이터를 모델 학습에 사용하기 위해서 이미지 형태로 변환하는 과정, 두 번째로 데이터 내 잡음을 처리하는 과정, 세 번째로 TSV 파일의 어노테이션을 바운딩 박스로 이미지 데이터에 활용하기 위한 바운딩 박스로 만드는 과정, 마지막으로 데이터 길이를 일정하게 전처리하는 과정을 수행했습니다. 먼저 소리 데이터 형태인 WAV 파일을 이미지 형태인 멜 스펙토그램 형태로 바꾸는 과정을 진행했습니다. 멜 스펙토그램이란 주파수의 단위를 멜 단위로 바꾼 스펙트럼으로 사람의 청각 특성과 유사한 방식으로 오디오 신호의 주파수 특성을 시각화한다는 장점이 있습니다. 그래서 오디오 처리에 자주 사용되는 형태이며 저희 조에서도 멜 스펙트로그램으로 소리 데이터를 이미지로 변환하였습니다. 다음과 같은 형태의 오디오 데이터를 공식에 넣어서 멜 스펙트로그램 형태로 변환해서 해당 이미지를 모델 훈련에 사용하였습니다. 그리고 데이터 내 잡음을 처리하기 위한 과정으로 필터를 사용한 전처리를 수행하였습니다. 필터는 오디오 파일의 주파수를 통과시켜 특정 주파수만 남도록 하는 역할을 하는데요. 다양한 종류의 필터가 있고 이 중에 어떤 종류의 필터를 사용하느냐에 따라서 남겨지는 주파수가 달라집니다. 저희 조가 사용하는 심음 데이터의 경우 500Hz 이하의 소리이므로 500Hz 이하의 소리만 남도록 하는 라우패스 필터를 사용해서 전처리를 수행했습니다. 또한 필터를 사용할 때 필터를 몇 번 사용하느냐도 고민해야 할 문제인데요. 각각 한 번, 5번, 10번의 필터를 적용한 결과 노이즈가 적당히 제거되면서 주파수 형태가 보존되는 5회 필터 적용을 선택하였습니다. 어노테이션의 경우 다음과 같이 어노테이션이 0인 경우를 제거하였습니다. 왼쪽 사진의 좌우 부분이 어노테이션이 0인 경우인데요. 어노테이션이 0이라는 것은 라벨링 처리를 진행하지 않은 것을 의미하므로 여기에 S1과 S2가 포함되어서 모델 학습에 방해가 될 수 있다고 생각을 했고 그래서 어노테이션이 0인 경우를 제거해서 처리하였습니다. 그래서 그 결과 데이터 형태가 다음과 같이 변했습니다. 데이터 간 길이의 차이가 있는 문제는 리피트 기법을 사용해서 처리했습니다. 리피트 기법이란 다음과 같은 코드를 보시면서 이해를 하시면 데이터 간 길이의 일정 기준에 대해서 기준 이하의 값일 경우에는 반복을 수행하고 기준 이상의 값을 가질 경우에는 잘라냄으로써 모든 데이터가 동일한 데이터 길이를 갖도록 하는 기법입니다. 이렇게 데이터 길이를 원하는 값으로 통일해서 모델 학습이 가능하도록 하였습니다. 또한 데이터 형태가 변화함에 따라 어노테이션 파일도 다음과 같이 변환되도록 코드를 작성하였습니다. 이렇게 전처리를 수행한 결과 원본 WAV 파일의 멜 스펙토그램에서 개선된 이미지 데이터와 라벨을 얻을 수 있었습니다. 그러면 이제 모델 제작 과정을 설명드리겠습니다. 저희 조는 이미지 디텍션을 수행하기 위해 두 종류의 모델을 시도하였는데요. 제일 먼저 모바일넷 V3를 백본으로 한 싱글샷 디텍터, 즉 SSD 라이터를 사용하였습니다. SSD 라이트는 바운딩 박스와 클래시피케이션을 동시에 추론하는 모델로 서로 다른 크기의 특성 맵에서 추론을 진행하므로 이미지 내 다양한 크기의 물체를 감지할 수 있습니다. 또한 백본 모델로 모바일넷을 사용해서 모델 전체의 파라미터 수를 줄이고자 하였습니다. SSD를 돌린 결과 다음과 같은 예측 결과가 나왔는데요. S1과 S2의 시작 위치를 찾는 것은 비교적 정확한 편이었으나 무의미한 수치로 학습이 되면서 예측 결과가 좋지 않았습니다. 그래서 코드를 수정해서 진행하려고 했으나 소스 코드의 파이터치 버전이나 SSD 모델 코드가 너무 오래된 코드라서 한계를 느꼈고 이에 따라서 새로운 모델인 욜로를 시도하였습니다. 욜로는 SSD와 마찬가지로 바운딩 박스와 클래시피케이션 추론을 동시에 수행하는 모델입니다. 또한 백분 모델과 아웃풋 사이에 PA넷을 통해서 이미지 내 다양한 크기의 객체를 효과적으로 추론할 수 있습니다. 욜로 모델 중 8과 5가 성능이 좋고 빨라서 주로 사용하는데요. 둘 중에 성능은 최신 버전인 욜로 8이 V5보다 좋지만 저희가 제작한 모델은 스마트 청진기와 같은 모바일 기기에서 실행될 수 있어야 하므로 파라미터 수가 더 적은 V5를 선택하였습니다. 학습한 모델로 프레딕션을 수행한 결과 다음과 같이 예측 결과가 나왔는데요.
SSD와 비교했을 때는 확실히 디텍션 성능이 좋은 것을 확인할 수 있었습니다. 성능 지표의 경우 MAP는 0.395, IOU 값은 0.7490이 나왔습니다. 그러면 이제 모델의 성능 고도화를 위해서 사용한 방법들에 대해 말씀드리겠습니다. 저희조는 총 3가지 방법을 사용해서 모델 성능을 향상시키고자 하였습니다. 먼저 소리 데이터를 멜 스펙트로그램으로 바꿀 때 하이프 파라미터 값을 조정하였습니다. 두 번째로 이미지에 크롭을 적용하였습니다. 마지막으로 샘플레이트, 세컨드 값을 변경하여 모델에 최적화된 데이터셋을 찾고자 하였습니다. 첫 번째로 소리 데이터를 멜 스펙트로그램으로 바꿀 때의 하이퍼 파라미터 값을 조정하고자 하였습니다. 이 하이퍼 파라미터에는 윈 랭스, NFFT, 호프 랭스, N멜스가 있는데요. 이 중 N멜스를 제외한 다른 하이퍼 파라미터들의 경우 가이드라인이 있어서 해당 가이드라인을 따르는 것으로 했고 N멜스를 비교해서 적절한 N멜스 값을 선택하고자 하였습니다. 다음은 N멜스 값에 따른 멜 스펙트로그램의 이미지입니다. N멜스가 높을수록 이미지의 해상도가 높아지는 것을 확인하실 수 있는데요. 그러나 N멜스 값이 샘플레이트와 비교해서 너무 높은 숫자일 경우에는 원래 스펙트로그램의 주파수 형태를 해치는 잡음이 발생합니다. 따라서 이를 고려해서 샘플레이트가 8000인 경우에는 N멜스를 64로, 샘플레이트가 16000인 경우에는 N멜스를 128로 설정해서 샘플레이트 대비 가능한 높은 값을 적용할 수 있도록 하였습니다. 그리고 기존 이미지에서 크롭을 적용해서 멜 스펙트로그램의 검은 부분을 제거하였습니다. 검은 부분의 경우 모델 파라미터에 주는 영향이 의미가 없을 거라고 생각을 해서 검은 부분을 제거한 데이터를 생성하였고 모델이 주파수가 있는 부분에만 집중할 수 있도록 하였습니다. 그리고 샘플레이트와 세컨드를 변경해서 여러 종류의 데이터셋을 구성하였습니다. 샘플레이트의 경우 8000, 16000으로 설정하고 세컨드를 3초, 5초, 7초로 설정해서 총 6종류의 데이터셋을 제작하고 이를 모델 인풋으로 사용하였습니다. 그 결과 각각의 데이터셋에 대해서 다음과 같은 결과를 얻을 수 있었습니다. 먼저 크롭을 적용하지 않은 데이터를 SSD에 학습시킨 결과입니다. 샘플레이트가 8000이고 세컨드가 3초인 경우의 데이터가 가장 성능이 좋았고 이때 MAP는 0.4268, IOU는 0.8342 정도였습니다. 다음은 크롭을 적용하지 않은 데이터를 옐로 모델에 학습시킨 결과입니다. 이 경우도 마찬가지로 샘플레이트가 8000이고 세컨드가 3인 경우가 가장 성능이 뛰어났습니다. SSD와 비교하면 MAP는 0.25포인트, IOU는 0.1포인트 증가하였습니다. 다음은 크롭을 적용한 데이터셋을 옐로 모델로 학습한 결과입니다. 크롭 적용 전과 마찬가지로 샘플레이트가 8000의 3초인 데이터셋에서 모델 성능이 가장 뛰어났습니다. 성능의 경우 MAP는 크롭 적용 전보다 0.002포인트 감소했으나 IOU의 경우 0.9530으로 크롭 적용 전보다 약 0.01포인트 증가한 성능을 보였습니다. 프로젝트 결과입니다. 프로젝트 결과 성능이 좋은 모델들은 다음과 같습니다. 데이터셋의 경우 샘플레이트가 8000에 세컨드가 3초인 데이터셋이 항상 성능이 좋았고 이미지에 크롭을 적용한 경우가 적용하지 않았을 때보다 성능이 좋았습니다. 모델의 경우 SSD보다 욜로5가 성능이 좋은 것을 확인할 수 있었습니다. 다음은 학습한 SSD를 사용해 제1심음과 제2심음을 디텍션한 결과입니다. 다음은 학습한 욜로 모델을 사용해서 제1심음과 제2심음을 디텍션한 결과입니다. 그리고 다음은 저희 프로젝트에서 성능이 가장 좋은 모델의 디텍션 결과입니다. 욜로 V5를 사용했고 샘플레이트가 8000에 세컨드가 3초이고 크롭을 적용한 데이터셋을 적용했습니다. 네, 저희 팀은 이번 프로젝트를 진행하면서 소리데이터에 대한 이해를 높이고 모델 개발에 대한 경험을 쌓을 수 있었습니다. 처음 소리 데이터를 접하면서 풀이의 변환이나 샘플레이트와 같은 새로운 용어들을 이해하는 것이 어려웠지만 프로젝트를 진행하면서 해당 개념을 이해하고 이를 새로운 모델에 적용할 수 있었습니다. 네, 지금까지 발표를 들어주셔서 감사합니다.